10편 18편 나의 힘이신 요하여 내가 주를 사랑하나이다. 요하는 나의 반석이시오 나의 요새이시오 나를 건지시로이시오 나의 하나님이시오 내가 그 안에 피할 나의 바위시오 나의 방패시오 나의 구원의 뿌리시오 나의 찬송이시로다. 내가 찬송 받으실 요하께 아르리니 내 온수들에게서 구원을 얻으리로다. 사망의 줄이 나를 얽고 불의의 창수가 나를 두렵게 하였으며 수월의 줄이 나를 두르고 사망의 울모가 내게 이르렀도다. 내가 환란 중에서 요하께 아르며 나의 하나님께 부르짖었더니 그가 그의 성전에서 내 소리를 들으시며 그의 앞에서 나의 부르짐이 그의 귀에 들렀도다. 이에 땅이 진동하고 산들의 터도 유동하였으니 그의 진노로 말미암을 유로다. 그의 코에서 연기가 오르고 입에서 불이 나와 사르며 그 불의 수치에 피었도다. 그가 또 하늘을 들여오시고 강림하시니 그의 발 아래는 어두컴컴하도다. 그룹을 타고 다니시며 바람날개를 타고 높이 솟아오르셨도다. 그가 흑암을 그의 숨는 곳으로 사무사 장막같이 자기를 두르게 하시며 곧 물이 흑암과 공중에 빽빽한 구름으로 그리하시도다. 그 앞에 광채로 말미암아 빽빽한 구름이 지나며 우박과 숯불이 내리도다. 요하께서 하늘에서 우레소리를 내시고 지존하시니가 음성을 내시며 우박과 숯불을 내리시도다. 그의 화살을 날려 그들을 흩으시며 많은 번개로 그들을 깨뜨리셨도다. 이럴 때 요하의 꾸질함과 걷김으로 말미암아 물밑이 드러나고 세상의 터가 나타났도다. 그가 높은 곳에서 손을 펴서 나를 붙잡아 주시며 많은 물에서 나를 건져내셨도다. 나를 강한 원수와 미워하는 자에게서 건지셨으며 그들은 나보다 힘이 세기 때문이로다. 그들이 나의 재앙에 날에 내게 이르렀으나 요하께서 나의 의지가 되셨도다. 나를 넓은 곳으로 인도하시고 나를 기뻐하심으로 나를 구원하셨도다. 요하께서 내 의의를 달아 상주시며 내 손의 깨끗함을 달아 내게 갚으셨으니 이는 내가 요하의 도를 지키고 악하게 내 하나님을 떠나지 아니하였으며 그의 모든 규례가 내 앞에 있고 내게서 그의 윤례를 버리지 아니하셨으므로다. 또한 나는 그의 앞에 완전하여 나의 죄악에서 스스로 자신을 지켜도다. 그러므로 요하께서 내 의의를 달아 갚으시되 그의 목전에서 내 손이 깨끗한 만큼 내게 갚으셨도다. 자비로운 자에게는 주의 자비로우심을 나타내시며 완전한 자에게는 주의 완전하심을 보이시며 깨끗한 자에게는 주의 깨끗하심을 보이시며 사악한 자에게는 주의 거르심을 거스리심을 보이시리니 주께서 견고한 백성은 구원하시고 교만한 돈은 낮주시리이다. 주께서 나의 등불을 켜시며 요하 내 하나님이 내 허감을 밝히시리도다. 내가 주를 의뢰하고 접근을 향해 달리며 내 하나님을 의지하고 담을 뛰어넘은 넘나이다. 하나님의 돈은 완전하고 요하의 말씀은 순수하니 그는 자기의 피하는 모든 자의 방패이시오다. 요하 외에 누가 하나님이며 우리 하나님 위에 누가 반석이냐 이에 하나님이 힘으로 내게 띠띠우시며 내 길을 완전하게 하시며 나의 발을 암사슴 발갑게 하시며 나를 나의 높은 곳에 세우시며 내 손을 가르쳐 싸우게 하시니 내 팔이 노탈을 당기도다. 주께서 주의 구원하는 방패를 내게 주시며 주의 오른손이 나를 붙들고 주의 온유함이 나를 크게 하셨나이다. 내 걸음을 넓게 하셨고 나를 실족하지 않게 하셨나이다. 내가 내 원수를 뒷조차 가리니 그들이 망하기 전에는 돌아서지 아니하리이다. 내가 그들을 쳐서 능이 일어나지 못하게 하리니 그들이 내 발에 엎드려지니이다. 주께서 나를 전쟁하게 하려하고 능력으로 내게 띠띠우사 일어나 나를 치는 자들이 내게 굴복하게 하셨나이다. 또 주께서 내 원수들에게 등을 내게로 향하게 하시고 나를 미워하는 자들을 내가 끊어버리게 하셨나이다. 그들이 부르지져나 구원할 자가 없었고 요하께 부르지져도 그들에게 대답하지 아니하셨나이다. 내가 그들을 바람 앞에 티끌같이 부숴뜨리고 거리에 진흥같이 쏟아버렸나이다. 주께서 나를 백성의 틈에서 건지시고 여러 민족의 으뜸으로 삼으셨으니 내가 알지 못하는 백성이 나를 섬기리다. 그들이 내 소문을 들은 즉시로 내게 청중하며 이방인들이 내게 복종하리로다. 이방 자손들이 세잖아요. 그 견관 곳에서 떨며 나오리로다. 요하는 살아계시니 나의 반석을 찬송하며 내 구원의 하나님을 높일지로다. 이 하나님이 나를 위하여 보복해주시고 민족들이 내게 복종하게 해주시는도다. 주께서 나를 내 원수들에게서 구조하시니 주께서 나를 대적하는 자들의 위에 나를 높이 드시고 나를 포악한 자에게서 건지시나이다. 요하여 이름으로 내가 이방 나라들 중에서 주께 감사하며 주의 이름을 찬송하리이다. 요하께서 그 왕에게 큰 구원을 주시며 기름붐 받은 자에게 인재를 베푸시며 영원토록 다윗과 그 후손에게로다. 아멘. 18편 1절에 나의 힘이신 요하여 내가 주를 사랑하나이다. 아멘. 하나님만이 나의 도움자여 나의 힘이 된다고 고백하는 다윗의 아름다운 모습 그렇기 때문에 나는 주님을 사랑합니다. 고백하는 모습 우리들도 주님만이 나의 힘이 되시고 또 주님만을 사랑하는 아름다운 성도님으로 승리하시기를 주님의 이름으로 간절히 추원합니다. 기도하시겠습니다. 사랑해 하나님 아버지 감사합니다. 나의 힘이 되신 요하여 내가 주를 사랑하나이다. 우리들의 신앙 고백이 되기하여 주시옵소서. 오늘도 이 말씀 붙들고 승리하는 아름다운 성도들 다 되기하여 주시옵소서. 감사하고 예수님의 이름으로 기도드려옵나이다. 아멘. 하나님의 이름으로 기도하여 주세요. 하나님의 이름으로 기도하시옵소서. 하나님의 이름으로 기도하시옵소서. 나는 왕의 왕의 주께서 왜 고쳐다 낸다. 이 벌레 같은 날 위해 그 보혈 흘렸네 십자가 십자가 내가 처음 볼 때 나의 맘의 큰 고통 사라져 오늘 믿고서 내 눈 밝았네 참 내 기쁨 영원하도 나 주 십자가 못 박힘은 속죄함 아닌가 그 극률함과 그 눈에 말할 수 없도다 십자가 십자가 내가 처음 볼 때 나의 맘의 큰 고통 사라져 오늘 믿고서 내 눈 밝았네 참 내 기쁨 영원하도 나 늘 울어도 그 큰 은혜 다 갚을 수 없네 나 주님께 못 맞춰서 주의 이름 쓰리 십자가 십자가 내가 처음 볼 때 나의 맘의 큰 고통 사라져 오늘 믿고서 내 눈 밝았네 참 내 기쁨 영원하도 나 다 갚을 수 없네 다 갚을 수 없네 아